네, 여러분 안녕하십니까. 반갑습니다. 김나라라고 합니다. 우후. 예, 제가 돌아왔습니다. 두 번째 영상 날인데 그래요. 예, 보이는 그대로입니다. 한때 꽤 유명했었죠. 꽤 인기가 있었던 게임인 마법소녀 카와이 러블린 주킹 도킹 박킹 부킹 루루핑을 한번 해보도록 하겠습니다. 아, 나는 설정에 들어가서 이거 선서 다시 하기를 한번 해볼게요. 선서를 안 해왔어가지고 뭘 어떻게 하는지를 몰라가지고 마법소녀가 되기 전에 선서를 낭독하겠습니다. 선서는 게임 밸런스에 매우 중요한 역할을 합니다. 조용한 환경에서 하트를 누르고 표시되는 선서문을 국어책 읽듯이 감정 없이 또박또박 읽어주세요. 오케이, 난 할 수 있다. 나는 마법소녀로서 정의를 수호하고 국가와 국민을 위해 봉사할 것을 굳게 맹세합니다. 뭐 끝이겠지? 일단은 마법소녀로 병신을 눌러볼게요. 레전드 모드 마법 대결 같은 거 해보자. 아, 여기 이거 하면 자동스럽게 이거 넘어오는구나. 마법소녀가 되기 전에 선서를 낭독하겠습니다. 선서는 게임 밸런스에 매우 중요한 역할을 합니다. 조용한 환경에서 하트를 누르고 표시되는 선서물을 국어책 읽듯이 감정 없이 또박또박 읽어주세요. 아, 너무 싫어. 나 이거 왜 한다 했지? 나 이거 괜히 들고 온 것 같아. 아, 잠시만요. 좀 잘못된 선택인 것 같긴 한데 일단 한번 해보도록 하죠. 선서를 해보도록 하겠습니다. 선서. 나는 마법소녀로서 정의를 수호하고 국가와 국민을 위해 봉사할 것을 굳게 맹세합니다. 이거 틀렸는데 이거 괜찮은 건가? 약간 이동되네? 본 게임 등장인물은 단체 그 밖의 일체의 명치를 그리고 사건 에피소드 그림 등을 잠깐만! 나 못 읽었어. 괜찮아. 편집으로 알아서 보여줄 겁니다, 여러분들. 마법소녀 카와이 러블러브 퉁복퉁박퉁북퉁 너블리 블루핑 마법소녀 인간의 악의를 정화하기 위해 범죄 예방과 세계 평화로 기여하는 만 12세에서 18세의 마력을 가진 소녀. 2024년 서울 수년간 지속된 출산율 저하로 마법소녀 부적 형상이 극에 달았다. 마법소녀 부적 형상으로 세상에 악의 심식당하고 종 범죄율이 심포측하고 세계 이거 뒤에 이거 배경 전부 다 AI인가? 소녀가 아니더라도 마력을 지닌 인물을 대상으로 마력을 감지하는 특수 능력을 지닌 에이전트 효과가 발견하여 새로운 마법소녀를 발굴하는 전문. 그리고 한 에이전트는 엄청난 잠재력의 소유자를 발견하게 되었는데 그러니까 뭔가 되게 진짜 뭔가 있어 보이는 게임 같네. 뭔가 그냥 진짜 별거 없는 게임인데 있어 보이잖아. 영하 수상한 고양이와 보험회사의 부장 고요한 전설의 시작. 터벅터벅터벅터벅 터벅터벅터벅터벅 이 야옹이 야옹. 슈악. 고양이가 나에게 다가온다. 아이 저기 너. 말하는 고양이. 뭐야 고양이. 오, 이 짙은 마력의 냄새. 혹시 너 마법 소녀가 되지 않을래? 세상에. 아니 안 되면 안 되나? 아, 고양이가 인간으로. 그것보다 마법 소녀니. 나 남자라고. 그래, 난 남자야. 그런 사소한 것은 신경 쓰지 마. 내 이름은 땡냥이. 너에게로서 마법 소녀의 재능이 느껴져. 그래. 한땐 꿈꿨었지? 그치만 마법 소녀의 꿈을 버린 진 오래인 걸.
마법소녀가 되면 국가 유공자가 주는 혜택을 받을 수 있어. 낭만비 명제, 공영 주차장 할인, 톨게이트 할인까지. 뭐 뭐야 개쩌네. 아무 때나 오는 기회가 아니라니까. 변신만 한번 해봐. 재능이 있는지 스스로 확인해 보라고. 울컥. 한번 해볼까? 어떻게 하면 되는데? 카운트다운이 끝나면 마법봉 바이크가 작동해 주문은 대화 상자에 표시될 거야. 가볍게 읽기만. 뭐지? 이거 제 3의 벽을 간단하게 뚫어버렸는데? 주문을 정확하게 외우면 마력이 보이게 돼. 무지갯빛 마력이 절반이 넘어야 마법이 발동될 수 있어. 좋아, 난 준비가 됐어. 이거 해야 돼. 샤라라라 예뻐질래 꿈꿔왔던 내 모습 마법소녀로 변신. 뭐야 된 거야? 오 변신했어. 미친. 잠깐. 아 이거 너무하잖아 머리. 아 이상해. 아 이거 이런 아저씨가 세라복 입고 있으니까 뭔가 이질감 들잖아. 킁킁킁. 마력의 냄새. 역시 내 감이 틀리지 않았군. 자, 각성한 기분은 어때? 이게 나? 믿기지 않아. 이 세상에. 세상에 퍼진 아기를 정화하는 것이 마법소녀의 사명이야. 이제 정한 주문을 외워보자. 정화의 주문을 외워. 아. 천연의 정화자 베이킹 소다 파워. 이야. 야, 데미지 왜 이렇게 높아? 근데 왜 이렇게 야, 피통이 얼마나 큰 거야, 이 녀석. 좋아, 바로 그거야. 이번엔 강력한 주문을 외워보자. 마음을 강하게 담을수록 마법은 더 강력해질 거야. 너의 진심, 그것이 가장 강력한 무기야. 기쁨, 분노, 마음을 담아 주문을 외우면 무지갯빛 마력이 나머지 절반을 모을 수 있어. 마음이 얼마나 담겼는지 주문이 모두 끈다고 알 수 있어. 모은 마력이 많을수록 주문은 더 강력해지지. 그냥 길게 끌면 끌수록 강력해지는 거 아닌가? 이제 주문을 외워보자. 진심을 담아 정화의 마법을 날려봐. 아, 싫다. 쓱싹싹 아기로 더럽혀진 마음을 정화해. 클린옥시 스매시. 진심을 담았는데 안 되나? 대단해. 처음 쓰는 마법이 만든 거야. 몇 번만 더 연습해고 아니야 싫어. 나 지금 얼굴 빨개질 것 같아. 샤랄라 나란히 예뻐지는 나 자신 너무나도 소중해. 아 열심히 담았어. 이 정도면 충분하지. 아 이거 풀로 다 채울 때까지 차례 계속 하는 거야? 폴짝폴짝 귀여워질래 방긋방긋 스마일 찡긋. 이 정도밖에 못 채워. 나 저보다 못 채우는데? 나 마법소녀에 재능이 없나봐. 나 하면 안 될 것 같은데 마법소녀. 정말 훌륭했어. 다시 한번 소개할게. 내 이름은 땡냥이. 마법소녀를 발굴하는 에이전트야. 나는 김부장. 렐레부엄 영업부장 부장이야. 그냥 평범한 직장인이지. 하지만 이제 마법소녀라고? 잘 부탁해 마법소녀 김부장. 승리 딴딴딴 딴따라단딴딴 뚠딴뚠뚠딴뚠딴뚠딴뚠딴뚠딴뚠딴뚠딴뚠. 이거 어떻게 넘어가? 아 넘어가네. 음 오늘따라 날씨가 좋군. 어씨. 그래서 이제 뭘 하면 되는 거지? 일단 각성했으니 대마법소녀님께 인사드리러 가자. 오, 그 여잔데? 요즘 무슨 일이 생기신 건지 활동이 뜸하시거든. 1화 무설탕의 한약 신인 마법소녀의 우당탕탕
첫 전투. 나 이거 발음하기가 너무 힘들어 지금. 보는 게 너무. 아스파티? 뭘 넣고 있는 거야 지금? 커피에다가 지금 설탕 넣고 있는 거야. 한약에다가 뭔가를 넣고 있는 거구나. 이게 한약이구나. 커피인 줄 알았네. 아스파tim이 뭐지? 약 드세요 할머니. 낭만비는 낭만비는 할머니 계좌로 납부할게요. 늘 고마워. 강한 아기가 느껴져. 내 마법 소녀님이 위험해. 저기야, 아기의 금원이. 예금 통장. 저 사람이 아기의 근원? 전투야? 이러고 전투하는 거구나. 엄청난 미인. 어, 나 방송 녹화 중인데 냈다 카톡 열어버렸. 정신 차려 부장. 너무 강한 아기가 얼른 정의해야 해. 뭐가 잘못된 거 아니야? 저런 미인이 나쁜 마음을 먹을 리가 없잖아. 일리 있는 것 같기도 하고. 확실해. 저기 봐. 저 사람이 들고 있는 저거 대마법 소녀님의 연금 통장이야. 연금 통장이라고? 이봐. 그걸로 뭘 하려고 했던 거지? 별거 아니야. 낭만비를 내렸던 것뿐이지. 마법소녀 마법소녀에게 낭만비 명제 혜택이 있다고. 아무래도 말로 해선 안 되겠군. 부장, 마법으로 아기를 정화하는 거야. 마법소녀로 변신하자. 이거 해야 돼 이것도. 나를 봐라. 나는 지금 변신 중. 변신 쿨타임 왜 이렇게 길어? 이제 정화의 주문을 외워. 방법은 기억하지? 마음을 담아서 주문을 외우는 거야. 표백의 마법 락스 끌린 하이트! 이랬는데 저거밖에 안 채워줘? 세상에 이렇게. 치, 마법 소녀인가? 마법 소녀는 국가 기밀인데 어떻게 알고 있는 것이? 야, 네가 방금 전에 마법 소녀라며. 가끔 할머니의 혼잣말로 듣다 보면 알게 되더군. 물론 마법 소녀의 약점도. 이거 뭐야? 으아, 네가 마법 소녀를 웃기는군. 마법 소녀가 다 얼어 죽었나? 으, 너무 아파. 이 힘은 뭐지? 조심해. 병신 중에 아기를 당긴 말에 취약한 상태가 돼. 그런 느낌이었어? 아, 이거 부금 틀어야 되나 혹시? 우측 상단의 게이지가 너의 정신력이야. 정신력이 모두 소멸되면 패배하니 주의해. 킴 부창. 반대로 상대방의 전신력을 모두 소멸하면 너의 승리. HP가 아니고 정신력이었어 이거? 착한 마음으로 물들어라. 전치를 일깨워라. 착한 마음으로 물들어라. 전치를 일깨워라. 이거 또 다시 들려주는 거야? 이거 더빙이 돼 있구나. 왜 이런 거에 더빙이 돼 있는 거야? 나 지금 알았어. 나 노래 이거 걸릴까 봐 끄고 있었는데. 거대한 탐욕이여, 너의 본색을 드러내라. 그라우디 카타클리즘. 근데 이렇게 했는데도 풀로 안 차는 거는 나 조금 더 찼다. 날 방해하다니. 그동안의 남반비는 어디로 빼돌린 거지? 진정해. 너도 나눠줄 테니 나와 손잡는 건 어때? 손잡을까? 아니야. 나는 마법소녀. 이런 악한 마음을, 그래, 양심을, 그래, 잃을 수 없어.
잃어버린 양심을 되찾을 희망의 빛이여. 으아! 잃어버린 양심을 되찾을 희망의 빛. 오, 진짜 많이 찾았다. 좋았어, 부장. 이제 마무리하자. 거액의 하염을 부르는 마법. 파이너셜 파이스톰 테라. 거액의 하염을 부르는 마법. 파이너셜 파이스톰 테라. 해당의 부장, 정말 성공했어. 이제 더 이상 악의가 느껴지지 않아. 머리가, 내가 지금까지 무슨 짓을 한 거지? 넌 마법소녀의 영감을 체폭하고 내 마법소녀님을 속여왔지. 이제 그만하고 사실을 고백하고 벌을 받도록 해. 이렇게 끝인가? 최고의 간병인이 되겠다는 나의 꿈은 그런 거였어? 기자. 안녕? 나는 마법소녀 나라라고 해. 뭐야? 오. 대마법사님은 하나 써. 할머니. 뭐야? 오. 빵떡. 이건 설마 폭주? 폭주도 해? 이 세계관 원래 좀 그런 거였어? 지금 내가 들은 이야기가 무엇인지 설명해야 할 거야. 헐. 마법소녀님 안녕하세요. 저는 김 부장인데요. 새로운 마법소녀가 된 부장. 대마법소녀님은 폭주하고 있잖아. 한가롭게 인사할 때가 아니야. 그것보다 저 유리병 혹시 폭주와 관련이 있나? 찹찹. 이 달달한 맛은, 이건 아스파담이잖아. 아스타담이 왜 여기 있는 거지? 사실은 그동안 약 대신 드렸어. 뭐라고? 어떻게 그런 짓을? 지금 그게 중요한 게 아니야. 병신해야 돼, 부장. 왜 이렇고. 월화수목 금토일 사랑스러운 마법소녀로 변신할 거야. 미라클 메이크업. 월화수목 금토일 사랑스러운 마법소녀로 변신할 거야. 미라클 메이크업. 비키거라 심창. 날 막지 마라. 대마법소녀님 그만두세요. 이미 폴은 저가 되었다고요. 흘러간 시간 속 깊은 함, 슬픔과 분노, 잊혀진 꿈들의 철교, 에이지드 스톰. 으아. 오. 해야 돼 이거? 니커니커 웃음을 마음을 환하게 뿅뿅 하트 스마일 뽀빠뽀빠 하트 웨이브. 이랬는데 반밖에 안 차. 됐다. 뭔가가 크게 문제가 있는 것 같아. 이게 진정 맞을까? 왔어. 다시 가자. 난 할 수 있다. 난 현타 오잖아. 대화가 통하지 않아. 점례 할머니, 죄송해요. 하지만 앞으로는 최선을 다할게요. 할머니, 기억나요? 섬지 할아버지가 돌아가시고 줄곧 외로워하셨지만 저를 만나고 웃음을 찾으셨잖아요. 그래, 그랬었지. 영감도 떠나고 자식들도 모두 날 떠나고 헐 너만은 내 곁에 있어 주었지. 맞아요. 제가 딸 같다고 예뻐해 주셨잖아요. 그랬었지. 그래서 더 용서할 수 없구나. 나를 배신하다니. 스르르 꺼져버린 믿음의 빛, 차가운 어둠이 밀려오네. 다크니스 마인. 점례 할머니, 아니 대단하시네. 으아. 너무 강해. 와이드 레드빈 스티카우트 스피어 인사이드 갱 함량계의 지혜를 불러내라. 함량계? 밤양갱은 밤양갱 왜 밤양갱이지 하필?
이 힘은 마치 리지 시절로 돌아간 것 같구먼. 정말 오랜만이군. 삭신이 쑤시지 않는 것 같군. 할머니, 이렇게라도 건강해지시니 저는 너무 기뻐요. 일시적으로 마력이 폭발했기 때문에 그렇게 느껴지는 것뿐이야. 지금 대마법 소녀님은 상태는 매우 위험해. 기뻐할 때가 아니라고. 대지를 울리는 탄식, 방치와 배반 속에서 자라는 쓰라림의 가시오 통곡하라. 뭐야, 뭔가 존나 강해 보이는데? 이 마법은 큰일이야 부장. 대마법이야. 방어 마법을 펼쳐. 빨리 대마법도 있어. 5초 내로 주문을 외워야 돼. 슈퍼파 활짝 펼쳐라. 뿌숑빠숑 실드 전개. 슈퍼파 활짝 펼쳐라. 뿌숑빠숑 실드 전개. 하긴 했는데 이거 실드 전개된 거 맞아? 냉정한 원능을 이 자리에 익스트림 포이즌 그립솔 아노. 방금 이제 그립슨이라고 하지 않았어? 휴, 어떻게든 막아냈나? 헐, 아무래도 가만히 있는 게 나을 것 같아. 대마법 소년이 분노만 더 커지고 있잖아. 그치만 위험한 할머니를 이렇게 들 수는. 어떻게든 진정시켜줘. 부탁이야. 너 때문이잖아. 으잉, 나도 최선을 다하고 있다고. 혼란의 마음에 고요한 안식을. 솔캄 캐슐라이트. 이제 분노를 걷어. 너무 현타 오는데. 53피해밖에 안 돼. 뭔가 이상해. 왜 공격이 통하지 않지? 아무래도 점례 할머니가 보청기가 고장난 것 같아. 야, 너무하잖아. 좀 전에 대마법의 위력 때문인가? 큰일이라 부장. 주문이 전해지지 않으면 위력이 감소해. 나도 그러면 기박했으면 안 돼? 하필 이럴 때 이제 어쩌면 좋지? 어쩔 수 없겠어. 일단 큰 소리로 주문을 외쳐보자. 잃어버린 사람들아, 길을 활짝 열어. 에콜리스토어 신신의 메아리가 들리네. 잃어버린 사람들아, 길을 활짝 열어. 이거 안 돼? 나 진짜 열심히 질렀는데. 나 밖에 소리 잘 들릴까봐 나 심지어 조금. 으아. 이런. 아직 부족한가? 어쩌면 저씨 또 한 번 소리 지르라고 하지 마. 나 게임 끌 거야. 나한테 맡겨. 너무 소리로 했잖아. 주문이 정확히 전달돼야 해. 가성이 되지 않도록 주의해. 증폭하는 주파수요. 빛나는 별의 잔막을 펼쳐줄래? 하이톤 갤럭시 스크린. 증폭하는 주파수요. 빛나는 별의 잔막을 펼쳐줄래? 하이톤. 여러분들 그만하면 안 돼요, 저? 진심으로. 저기 봐, 보청기가 고쳐진 것 같아. 휴, 정말 다행이야. 노세한 삶의 무게를 전달하는 압도적인 힘, 에이징 그래비티 필러. 도저히 이 힘을 주체할 수 없어. 대마법 소녀님의 상태가 이상해. 마력의 흐름이 요동치고 있어. 무엇보다 지금 내가 캐릭터 했던 애들 목소리가 기억이 나지 않아. 나 너무 현타가 오기 시작하고 있어 지금. 잃어버린 연월들의 슬픔, 공허한 마음의 에코, 회오리치는 서러움의 결정체. 아, 이거 대마법이야? 그래. 샤라랄라 피카피카 빛나라라 빛의 보호막 짜잔. 샤라랄라 피카피카 빛나라라 빛의 보호막 짜잔. 아, 불타는 영혼과 왜 불길, 에디오스 토르나도 메비우스.
제법이구나. 대마법소녀님 이제 그만 멈춰주세요. 할머니 이제 그만 화를 거두세요. 아스파담 정도는 나를 알고 있었어. 어느 순간 약이 달게 느껴져 쓴 약을 마시기 쉽게 하기 위한 너의 배려라고 느꼈지. 저도 처음부터 약을 뺄 생각은 아니었어요. 처음엔 그저 너무 마시기 힘들어하셔서. 그래, 그랬겠지. 하나 돌이키기엔 너무 멀리 왔어. 나도 이제 여기서 멈출 수 없단다. 부장, 대마법소녀님 말이 지치신 것 같아. 이제 마무리하자. 후루룩 짭짭퍼 쓸어내려라 푸딩 폭풍 스윗 푸딩 블라스트. 후루룩 짭짭퍼 잃어버린 순수함을 되찾아라. 시간을 거슬러 푸른 추억으로. 나도 대마법 쓰면 안 돼? 나도 대마법 같은 거 못 쓰나 난? 으아, 너무 강력하셔. 이거 계속 이제 주문 계속 반복이야 이제 소리 없어? 닻을 올려라 따뜻한 추억 속으로 향하자 메모리 세일 어큐뮬레이트. 지금 중2병 대회 같잖아. 데미지 겁나 세. 나도 곧 따라갈게요. 재회의 약속. 솔리튜드 브릿지. 근데 내 정신력 개쩌는데? 야 이렇게 글자 돌리면 어떻게 읽으라고. 카오스 클린스 레저너스 모든 것이 엔트로피로 증가의 길을 따름을 인정. 카오스 클린스 레저너스 모든 것이 엔트로피로 증가의 길을 따름. 아니 내가 도대체 무슨 짓을. 왜 정신이 드디어 돌아오셨군요 할머니. 할머니 괜찮으세요? 네 마법소녀님 이제 정신이 드세요? 자네에게 안 좋은 모습을 보였구먼. 미안허이. 덕분에 정신을 들었다네. 그동안 가까이 있는 아기에조차 감지하지 못하다니 이제 마법소녀의 삶을 끝날 때가 왔구먼. 승리 I'm victory. 그동안 감사했어요. 건강하세요. 통장은 돌려드릴게요. 잠시 후. 뭐야 이거. 이제 나도 은퇴할 수 있겠구먼. 파라범 근데 지금 생각해보니까 되게 디즈니에 나올 것 같네. 폴 점례와의 치열한 전투 이후 마법소녀 카와이 러블러브 주킹덕킹 박킹덕킹 루루핑. 아 끝이야? 엔딩이야? 우후 엔딩이다. 에피소드 1 무설탕 한약 완료. 내 마력은 더 이상 순수하지 않아. 이제 그만 둘 때가 온 게지. 각자의 길을 떠나 폴과 점례의 길. 홈과 점례는 김부장의 마음속을 원했다. 인지야 마법소녀가 짊어지는 무게가 실감나네. 마법소녀의 술명을 깨닫게 된 김부장. 정의로운 세상을 만들어 가기 위해 앞으로 더 많은 사람들을 기생해야겠다고 다짐하고 또 다짐했다. 와, to be continued. 끝이야? 예. 네, 이렇게 제 어떻게 보면 데뷔 영상이자 두 번째 영상인 뭐야 더 있어? 이하 무사고 5년 악이 없는 학교? 내는 고등학교 무사고 5년 악이 없는 학교.
잠깐 지금 내 녀석 복도를 더럽힌 거냐? 우라미 누님 오해십니다. 이 녀석 아무래도 아기에 가득 찬 것 같은데 지금이라도 정화를 해야겠군. 뚜벅. 우와 쉣. 물론 옥상 출입 금지이니 갈 순 없지. 학교 뒷문으로 따라와라. 잠시 후 학교 뒷문. 와 미친. 아니 미친. 아니 이거는 물리적으로 치료가 가능하잖아. 오라미. 사람이 죄를 지었으면 벌을 받는 게 세상의 이치더란다. 지금부터 내가 벌을 줄 테니 알게 받아라. 쓱. 으아. 으아. 살려줘. 마법으로 물리 공격을? 막아해 부장. 부장, 저 아이 마법소녀야. 마법소녀가 왜 물리 공격을? 그런 걸 따질 때가 아닌 것 같아. 얼른 따줘야 되지. 거기 너 일반인을 상대로 무슨 짓이야? 정화가 필요한 녀석을 정화하려고 했을 뿐이야. 아무리 그래도 마력을 담은 물리 공격이라니. 정화하려면 주문으로 충분하잖아. 나는 인간 백정 우람이. 고작 정화 따위로 수치스러운 주문을 외울 수 없지? 나도 근육 트레이닝을 해야 되나? 힘의 논리로 모든 걸 해결할 순 없어. 진신될 마음이 없다면 정화가 될 리 없다고. 진신될 마음? 웃기는군. 나는 나보다 약한 녀석의 병명탐이 늦지 않는다. 이번에도 말을 통하지 않는 상대를 만난 것 같아. 자, 마법 전투를 시작하자. 변신의 시간이야. 핑크핑크 두근두근 신명정 스킨 향을 흩날려라. 차밍차밍 굴레나는 마법소녀로 변신. 핑크핑크 두근두근 신명정 스킨 향을 흩날려라. 차밍차밍 굴레나는 마법소녀. 신사답게 먼저 기회를 주겠다. 전력을 덤벼봐라. 후회하지 마라. 난 고등학생을 상대할 때 해설을 다하는 편이거든. 후후, 나야말로 바라는 바다. 뾰로롱 뿡뿡 카와이 뀨 미라클 삥삥 언젤라리 샷. 뾰로롱 뿡뿡 카와이 뀨 미라클 삥삥 언젤라. 껄껄껄껄 소년의 천진난만을 표현하더니 칭찬해주지. 얘를 부를 때가 아닐 텐데. 허순심이 주체할 수 없군. 타오르는 건 나의 공격으로 받아들일 준비됐나? 자, 간다. 이럴 땐 방어 마법으로. 아, 너무 길잖아. 포근포근 구스다운 부드러운 반패에 달래어 쿵짝쿵 마법 보막 전개. 포근포근 구스다운 부드러운 반패에 달래어 쿵짝쿵 마법 보막 전개. 아니 미친. 방어 마법이 제 역할을 하지 못해. 성가신 적을 만나버렸군. 물리 공격까지는 막을 수 없는 건가? 이 몸에 4단 콤보 공격을 막을 수 있다고 생각했나? 가소롭군. 녀석의 근력 너무 강해. 근력을 약화시키는 마법을 펼쳐보자. 근력 약화? 좋아. 까짓 거 한번 해보지. 싱쿵방쿵 혈관 폭발. 대창 콜레스테롤 폭풍 지방을 퐁퐁퐁퐁 디룩디룩 펫 블라스트. 싱쿵방쿵 혈관 폭발. 대창 콜레스테롤 폭풍 지방을. 압도적인 전투력을 보고도 모르겠나? 아직도 마법 마을로 스물을 보려 하다니 어리석군. 진실된 마음에 힘을 깨닫게 해주고 싶어. 이번 전투 결국 질 수 없어. 난 아직도 믿고 있어. 진실된 마음은 언젠간 통할 거라는 것을. 내 주먹에도 진실된 마음이 담겨있다. 바로 진실된 분노의 마음이. 알려줄래? 분노가 아니야.
상대를 구하겠다는 순수한 마음이 말이지. 난 그저 그들을 범할 뿐. 물론 벌을 받아야 할 것은 너도 마찬가지다. 지금 너의 모습을 봐. 이런 건 마법 소녀가 아니야. 내 모습을 봐도 마법 소녀가 못해. 시끄럽다. 마법 소녀라니. 그런 낯간지러운 말 잘도 하는구나. 역시 주먹으로 일깨워줘야겠어. 힘의 차이를 느끼게 해주마. 자, 어쩌지? 저 영속 공격을 또 맞았다간 지고 말겠어. 영속 공격이라. 그렇다면 보호막도 영속으로. 일단 뭐든 해보는 거야. 그래. 위력을 맞춘 보호막을 여러 겹 겹치면 막을 수 있을 거야. 적의 공격 순간에 맞춰 보호막을 전개하자. 강 요를레히 중강 탕탕. 강 요를레히 중강 탕탕 호로로로 야붐 샤카라카 붐. 강 요를레히 중강 탕탕 호로로로 야붐 샤카라카. 강야 중간 야. 강 요를레히 중강 탕탕 호로로로. 미친 뭐 어떻게 하라는 건데? 어떻게 하라는 건데 도대체? 야 중간 야. 나 더 이상 그만하고 싶어. 아, 오케이. 요를헤이 붐 샤카라카 붐 탕탕 후루루루 붐 샤카라카 붐. 요를헤이 붐 샤카라카 붐 탕탕 후루루루 붐. 강야 중간 야. 야, 너가 그러면 안 되지. 이게 되네? 내 주먹이 통하지 않는다? 난 알아낸 거야. 말았어. 너의 공격 패턴 강약 중강약. 녀석 무슨 수를 쓴 거냐? 네, 여러분들 지금까지 마법소녀 카와이 러블러브 주킹 도킹 박흉 북흉 루루핑이었습니다. 네, 시청해주셔서 너무 감사하고요. 이 뒷내용이 궁금하거나 스토리가 궁금하시면 스팀에서 다운로드 받아서 여러분들이 해보세요. 제가 하는 거는 더 이상 못하겠어요. 제가 쪽팔려서 더 이상 못하겠고요. 네. 여러분들이라면 하실 수 있습니다. 여러분들이라면 이제 이 스토리를 이어서 보실 수 있어요. 그러면 이만 방송을 여기까지 하고 끝내도록 하겠습니다. 그러면 감사했고요. 예, 안녕히 계세요. 나하. 끝. 아, 끝났어. 나하.